ธปาตสูตร ผูกตี้ 1 ทีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อะนาถะปิณฑิกัสสะ อาราเม เตนะ โข ปะนะ สะมะเย ปุทธะปาทะโส ปะริพาชะโกติ ฟังรา โสตุจนะ พุทธบริษัทตังหลายมวลหมู่ ตั้งใจ๋อยู่ดาฟังยังรสธรรมัง คือธรรมเตสนาดวงนี้ไส้ อันพระตถาคตเจ้าเตสนาไว้ มีมาในโปธปาทกถา กล่าวต๋ามพระบาลีนั้นว่า เอวัมเม สุตัง ดังนี้เป๋นต้น อันข้าต๋นจื้ออานันทา หากได้สดับรับฟังมาแต่มุขทวารของพระตถาคตเจ้า เอกัง สะมะยัง ยังมีในกาลสมัยยะคาบนึ่งเล่า สัตถาสัพพัญญูเจ้าก็เสด็จสำราญ ในอิริยาอยู่ ณ เจตวันอารามแห่งนายอนาถปิณฑิกัสสะ เขตเมืองสาวัตถีแต๊ดีหลี ก็ในสมัยนั้น อันว่าโปธปาทปริพาชกะ พร้อมกำโดยปริพาชกะหมู่ใหญ่ประมาณ 3,000 คน ก็อาศัยอยู่ในมีมาริการาม อันมีศาลาหลังเดียว เป๋นตี้อยู่อาศัย เรียงรายไปโดยต้นไม้ เป๋นสถานตี้ใจ๊ได้รับสิทธิแต๊ดีหลี ในกาละนั้น สัตถาสัพพัญญูพระพุทธเจ้า อันเป๋นเวลาเจ๊า เจ้าก็มานุ่งสบงตรงตี้จีวระ ถือยังบาตร ก็เสด็จเข้าบิณฑบาตในนครสาวัตถี พระพุทธเจ้าก็มานึกเถิงเวลายังเจ๊าอยู่ เฮาควรเข้าไปสู่ไปหา ยังโปธปาทปริพาชกะมัลลิการามแห่งแต่ก่อนแล้วดีหลี พระพุทธเจ้าก็เสด็จลีลาไปสู่ตี้นั้นว่าอั้น ในกาละนั้น โปธปาทปปาจิกา ก็นั่งอยู่กำโดยปริพาชกะบริษัทหมู่ใหญ่ ก๋ำลังกล่าวเถิงเดรัจฉานกถา โดยเสียงอันดังมีมากอื้ออึงโดยเหลือหลาย กล่าวเถิงพระราชมหาอำมาตย์ เรื่องโจ๋รหาญมีมา เรื่องก๋องทัพ เรื่องรบ เรื่องข้าว เรื่องน้ำ เรื่องผ้าตี้อยู่ตี้นอน เรื่องดอกไม้ของหอม เรื่องอาญาติกา เรื่องบาณิกามา เรื่องอาภาณา ราชนาบทว่าอั้น เรื่องผู้หญิง เรื่องผู้จาย เรื่องคนผู้กล้าหาญ เรื่องต้าน้ำ คนผู้ล่วงลับไป เรื่องโลก เรื่องทะเล เรื่องความเจริญ และเรื่องความเสื่อมประก๋านต่างๆ อยู่นั้น โปธปาทปริพาชกา ได้หันพระพุทธเจ้าเสด็จมาแต่ไก๋ จึงได้ห้ามบริษัทของตนว่า ต้านตังหลาย จุ่งเบาๆ เสีย อย่าได้ส่งเสียงอื้ออึงนัก พระสมณะโคตมะก๋ำลังเสด็จมา พระปุทธเจ้าต้านจอบเสียงเบาๆ อันบางทีทรงทราบว่าปริษัทมีเสียงเบาแล้ว บางทีจะเสด็จมาก็ได้ ในเมื่อปุทธปาทปริพาชกะกล่าวคำดังนี้แล้ว อันว่าปริพาชกะเหล่านั้นก็ปากั๋นดักอยู่ เมื่อนั้นพระปุทธเจ้าก็เสด็จเข้าไปสู่อาปุทธปาทปริพาชกะเถิงตี้อยู่แล้ว ก็ได้กราบทูลเสื้อ จะเจื้อเจิญว่าขออัญเจิญว่าขออัญเจิญเสด็จพระเจ้าข้า และอันว่าพระปุทธเจ้าก็เสด็จมาแล้วตี้นี่แล เมื่อนั้นพระปุทธเจ้าจักมีโอกาสเสด็จมาตี้นี่แล ขอเจิญประทับนั่งพระเจ้าข้า ตี้อาสนะอันแต่งไว้แล้ว กันว่าพระปุทธเจ้าประทับนั่งแล้ว อันว่าปุทธปาทปริพาชกะ ก็นั่งอยู่ตี้ต้ามก๋างนึ่ง ขณะตี้สมควรข้างนึ่งดีหลี พระตถาคตมุนีกล่าววจีรับสั่งถามว่า บัดนี้ พวกต้านตังหลายสนทนากั๋นโดยเยื่องอันใดจะ เรื่องอันใดอันพวกต้านสนทนายังค้างอยู่นั้นจา ปุทธปาทปริพาชกะก็ได้กราบทูลว่า ข้าแด่พระปุทธเจ้าผู้เจริญ อันเรื่องตี้ข้าพเจ้าสนทนากั๋นอยู่ในบัดนี้ อันข้าพเจ้าของดไว้เสียก่อน อันเรื่องเจ้นนี้ อันพระองค์จะจะลงจะสดับในภายหลัง ก็ได้บ่ยากนักแล ข้าแต่พระองค์ผู้เจริญ ในวันก่อนพวกสมณพราหมณ์อันมีลัทธิต่างๆ กั๋นมาประชุมจุมนุมกั๋นในกาตุหรศาลา ได้สนทนากั๋นเรื่องสัญญานิโรธะ ต้านตังหลาย อภิสัญญานิโรธะเป๋นดังฤๅ ในสมณพราหมณ์ตังหลายเหล่านั้น บางพวกกล่าวดังนี้ สัญญาของปุริสา บ่มีเหตุบ่มีปัจจัย มันเกิดขึ้นเองดับไปเองดา สมัยใดสัญญาเกิดขึ้นสมัยนั้น สัตว์ก็จื้อว่ามีสัญญา สมัยใดสัญญาดับไปสมัยนั้น สัตว์ใดก็จื้อว่าสัตว์บ่มีสัญญา พวกนึ่งปัญญัติอภิสัญญานิโรธะไว้โดยประก๋านดังนี้แต๊ดีหลี พวกนึ่งได้กล่าวดังนี้ว่า ต้านตังหลาย ข้อนี้จักเป๋นดังอั้นหาบ่ได้ เพราะว่าสัญญาเป๋นอัตตาของปุริสะ และอัตตาอันเข้ามาก็มี และพลาดไปก็มี สมัยใดอัตตาเข้ามาสมัยนั้น สัตว์จื้อว่ามีสัญญา สมัยใดอัตตาไปพลาดไปสมัยนั้น สัตว์จื้อว่าบ่มีสัญญา พวกนึ่งปัญญัติอภิสัญญานิโรธะไว้ โดยประก๋านดังนี้แต๊แล พวกนึ่งก็กล่าวว่า ต้านตังหลาย ข้อนี้จักเป๋นดังอั้นหาบ่ได้ เพราะว่าสมณพราหมณ์ผู้มีอิทธิวิธีมาก มีอานุภาพมาก ยังมีอยู่ ต้านเหล่านั้นจักบันดาลหื้อมีก็ได้ บันดาลหื้อยากเสียก็ได้ จื้อว่าสัญญาของปุริสานี้ สมัยใดสัญญาบันดาลหื้อมี สมัยนั้นสัตว์จื้อว่ามีสัญญา สมัยใดบันดาลหื้อยาก สมัยนั้นสัตว์จื้อว่าบ่มีสัญญา ดังนี้แถมพวกนึ่ง บัญญัติว่าอภิสัญญานิโรธะไว้โดยประก๋านดังกล่าวมานี้ พวกนึ่งกล่าวว่าดังนี้ ต้านตังหลาย อันว่าข้อนี้เป๋นดังนั้นก็หาบ่ได้ เพราะว่าเตวดามีฤทธิมาก มีอานุภาพมาก มีอยู่ เตวดาเหล่านั้น บันดาลหื้อมีก็ได้ บันดาลหื้อยากเสียก็ได้ ยังสัญญาของปุริสะสมัยใด บันดาลหื้อมีสัตว์ จื้อว่ามีสัญญาสมัยใด บันดาลหื้อยากสมัยนั้น จื้อว่ามีสัญญา ปวกนึ่ง บัญญัติอภิสัญญานิโรธะไว้ โดยประก๋านดังกล่าวมานี้แล ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์มีสติปรารภเฉพาะพระพุทธเจ้าเกิดขึ้นว่า ต้านผู้ฉลาดในธรรมเหล่านี้ดีนั้น ต้องเป๋นองค์ตถาคตเจ้าแน่แต๊ พระองค์ทรงฉลาดฮู้ดีในอภิสัญญานิโรธา ข้าแต่พระองค์ผู้เจริญ อภิสัญญานิโรธานั้นเป๋นดังฤๅนั้นจา สัตถาสัพพัญญูพระพุทธเจ้าก็เตสนาว่า ดูราโปธปัตตะ ในสมณพราหมณ์เหล่านั้น พวกตี้กล่าวว่าสัญญาของปุริสะบ่มีเหตุบ่มีปัจจัย เกิดขึ้นเองดับไปเอง อันว่าความหันของสมณพราหมณ์พวกนั้นผิดมาแต่ต้นแต๊แล เพราะเหตุว่าสัญญาของปุริสะ มีเหตุมีปัจจัยเกิดขึ้นเองดับไปเอง สัญญาประก๋านนึ่งย่อมเกิดขึ้นเพราะก๋านศึกษาก็มี ประก๋านนึ่งย่อมดับไปเพราะก๋านศึกษาก็มี อันข้อตี้จักต้องศึกษาเป๋นดังฤๅ ดูกราโปธปัตตะ อันว่าตถาคตะ ปัญญัตติขึ้นมาในโลกนี้แล อุบัติขึ้นมาแล้วเป๋นอรหันตา ตรัสฮู้แจ้งเองโดยชอบสมบูรณ์ ด้วยวิชชาจรณะ เป๋นผู้ไปดีแล้ว ฮู้แจ้งยังโลกแต๊ดีหลี เป๋นศาสดาของเตวดาและมนุษย์ตังหลาย เป๋นผู้เบิกบานแล้ว เป๋นผู้จ๋ำแนกเจ้าธรรม อันว่าตถาคตะนั้น กระทำโลกนี้พร้อมตังเตวโลก มารโลก พรหมโลก หื้อแจ้งโดยปัญญาอันยิ่งของตนเองแล้ว สอนหมู่สัตว์พร้อมกับตังสมณพราหมณ์ เตวดาและมนุษย์ หื้อฮู้ต๋ามเตสนาธรรม มีคุณอันงามในเบื้องต้น ในต้ามก๋าง ในตี้สุด ประกาศพรหมจริยา พร้อมตังอัตถะพยัญชนะ บริสุทธิ์บริบูรณ์ตังมวลเสี้ยงแล้ว คหบดีและบุตรคหบดี ผู้เกิดในคกุลอันคกุล และผู้นึ่งก็ย่อมฟังธรรมอันนั้นแล้วโดยได้ศรัทธาในตถาคตะ เมื่อได้ศรัทธาแล้ว เหาะหันดานักขสัตว์ว่า ฆราวาสนี้คับแคบเป๋นตังมาแห่งธุลีปัมปัญจากรรม เป๋นตางอันปลดปล่งดังนี้ ปุคคละตังหลายผู้อยู่ครองเรือนจะปฏิบัติพรหมจริยกรรม หื้อบริสุทธิ์บริบูรณ์นั้น ดุจดังขัดสัง บ่ใจ้ว่าจักกระทำได้ง่ายแต๊ดีหลี ดังอันเฮาควรมาขูดหัว และขูดหนวดมานุ่งผ้ากาสาวพัสตร์ออกมาบวชเป๋นปัพพชิตา ต่อมาเขาก็สละโภคสัมปติ นุ่งผ้าน้อยใหญ่ละเสียวงศาคณาญาติ ขูดผมและขูดหนวด ห่มผ้ากาสาวพัสตร์ออกบวชเป๋นปัพพชิตา เมื่อบวชนั้นแล้วนา ก็ได้สำรวมในปาฏิโมกข์ และสมบูรณ์โดยมารยาทและโคจระ ว่าอันมีปกติหันภัยในโตสมณะสมาทาน ศึกษาในสิกขาบทตังหลาย มีศีลเป๋นอันดี ครอบครองอินทรีย์ไว้ได้ ประกอบไปโดยสติสัมปชัญญะแต๊ดีหลี เป๋นผู้สันโดษปอใจ๋ในปัจจัยต๋ามมีต๋ามเกิดดังนี้แล้ว ก็เตสนายังจุลศีล มัชฌิมาศีล ต๋ามนัยยะสามัญญผลสูตรแล้ว ก็เตสนายังอินทรีย์สังวร มีความว่าดังนี้ ดูกราปุทธัปปตะ อันว่าภิกขุในพระธรรมวินัยนี้ จื้อว่าเป๋นผู้รักษาทวารตังหลาย คือเมื่อหันรูปโดยต๋า ฟังเสียงโดยหู ดมกลิ่นโดยลิ้ม รสโดยลิ้น และถูกต้องโผฏฐัพพะโดยดังก๋าย และฮู้ธรรมารมณ์โดยใจ๋แล้ว บ่ถือนิมิตอนุภาพยัญชนะ ย่อมปฏิบัติเปื้อสำรวมอินทรีย์ตังหลาย กันว่าเมื่อบ่สำรวมแล้ว จักเป๋นเหตุหื้ออกุศลธรรมอันลามกา คืออภิชฌาและโทมนัสสะครอบงำนั้นได้ จึงได้จื้อว่าและสำรวมรักษาระวังอินทรีย์ตังหลาย ภิกขุประกอบโดยอินทรีย์สังวร ก๋านสำรวมระวังอินทรีย์อันเป๋นอริยะเจ้นนี้ ก็ย่อมเสวยสุขอันบริสุทธิ์ บริบูรณ์และละกิเลสเฉพาะตนดังนี้แล ดูกราปุทธัปปตะ โดยประก๋านดังกล่าวมานี้ ภิกขุจื้อเป๋นผู้ครอบครองทวารและอินทรีย์ตังหลาย ดูกราปุทธัปปตะ ภิกขุในพระธรรมวินัยนี้ จื้อว่าเป๋นผู้ประกอบโดยสติสัมปชัญญะ คือฮู้ศึกษาตนเอง แต่เตียวไปโดยถอยและกลับมา และในก๋านแลก๋านเหลียว ในคู้และก๋านเหยียด ในก๋านตรงจีวรสังฆาฏิและบาตร ในก๋านฉันและก๋านดื่ม ก๋านเคี้ยวและก๋านลิ้มรส ในก๋านถ่ายอุจจาระปัสสาวะ ในก๋านเตียว ก๋านยืน ก๋านนั่ง ก๋านหลับ ก๋านตื่น และก๋านกล่าว และต่างๆ ดีหลี ดูกราปุทธัปปตะ โดยประก๋านดังกล่าวมานี้แล ภิกขุจื้อว่าผู้ประกอบไปโดยสติสัมปชัญญะแต๊แล ดูกราปัตตะ ผู้ภิกขุในธรรมวินัยนี้จื้อว่าเป๋นผู้สันโดษ คือว่ายินดีโดยวจี อันเป๋นเครื่องปกปิดและร่างก๋าย บิณฑบาตเป๋นเครื่องบำรุงร่างก๋าย ต้านจะไปตี้สะตังใดๆ ก็บ่ถือไปโดยตนเอง เปรียบเหมือนนกมีปีกจักบินไปในตี้สะใดๆ ก็มีปีกของตนเป๋นภาระบินไปสันนั้น โดยประก๋านดังกล่าวมานี้แล ภิกขุจื้อว่าเป๋นผู้สันโดษ ภิกขุนั้นประกอบโดยศีลขันธ์ อินทรีย์สังวร สัมปชัญญะ สันโดษอันเป๋นอริยะเจ้นนี้แล้ว ย่อมเป๋นไปเสพกำโดยเสนาสนะอันสงัด คือว่าป่าเก๊าไม้ดอยและคอกดอยเงื้อมถ้ำป่าจ๊าป่าเหว ตี้เปลี่ยวตี้แจ้งลองฟังและหลังก๋านกระตำภัตตากิจแล้ว ถ้าต้านก็กำจากบิณฑบาตมานั่งคู้บัลลังก์ ตั้งตั๋วก๋ายหื้อซื่อ ดำรงสติไว้เฉพาะหน้า ต้านละความโลภะในโลก มีใจ๋ปราศจากความโลภ จำระจิตใจ๋หื้อบริสุทธิ์ผุดผ่องจากความโลภะเสีย ยังความประทุษร้ายคือพยาบาท มีความกรุณา หวังประโยชนะแก่สัตว์ตังปวง ย่อมจำระจิตหื้อบริสุทธิ์ผุดผ่องจากความประทุษร้ายคือความพยาบาทละเสีย ยังถีนมิทธะความง่วงเหงาหาวนอนแล้ว เป๋นผู้ปราศจากถีนมิทธะ มีความกำหนัดและอยู่ตี้แสงสว่าง มีสติสัมปชัญญะ จำระจิตใจ๋หื้อบริสุทธิ์ผุดผ่องจากถีนมิทธะละเสีย ยังอุทธัจจะกุกกุจจะ ละความฟุ้งซ่านและรำคาญ เป๋นผู้บ่ฟุ้งซ่าน มีจิตใจ๋สงบใจ๋ในภายใน จำระจิตหื้อบริสุทธิ์ผ่องใสจากอุทธัจจะกุกกุจจัง และวิจิกิจฉา ความสลังสงสัย เป๋นผู้ข้ามล่วงป๊นวิจิกิจฉา บ่มีความสลังสงสัย ในกุศลธรรมตังหลาย จำระจิตใจ๋หื้อบริสุทธิ์ผ่องใสจากวิจิกิจฉาดังนี้แล ดูกราโปธาปาตา เปรียบเหมือนปุคคละผู้นึ่งจักไปกู้หนี้เขาเปื้อประกอบไปโดยก๋านงานของเขา และจักเปิงสำเร็จผล เขาก็เปิงใจ๊หนี้ตี้เป๋นต้นทุนเดิมหื้อหมดเสียได้ อันว่าเงินตี้เป๋นก๋ำไรของเขาจักเปิงมีเหลืออยู่ปอเลี้ยงภริยา เขาก็เปิงกึ๊ดว่าเมื่อก่อนนี้เฮากู้หนี้เขาไป ประกอบก๋านงาน ก๋านงานของเฮาก็สำเร็จผลมาแล้ว เฮาใจ๊หนี้ตี้เป๋นต้นทุนเดิมหื้อเขาเสี้ยงแล้ว เงินตี้เป๋นก๋ำไรของเฮายังมีเหลืออยู่ปอจะเลี้ยงภริยา ดังนี้เขาก็จะฮับความปโมทยะ เซิ่งความปโมทนาสานะตี้บ่ต้องเป๋นหนี้นั้นเป๋นเหตุสันใด และประก๋านนึ่งเปรียบเหมือนปุคคละผู้นึ่ง มีอาพาธา มีพยาธิเจ็บป่วยไข้ ฮับความลำบากเจ็บหนัก บริโภคอาหารก็บ่ได้ อิดอ่อน บ่มีก๋ำลังดีหลี ต่อมาเขาก็หายจากก๋านเจ็บป่วยไข้นั้นแล้ว บริโภคอาหารได้หลาย หายจากความอิดอ่อน มีก๋ำลังก๋ายดี เป๋นปกติแล้ว เขาก็กึ๊ดว่าเมื่อก่อนเฮาเป๋นผู้มีพยาธิป่วยไข้ ได้ฮับความลำบากเจ็บนักหนา บริโภคอาหารก็บ่ได้ อิดอ่อนบ่มีพละก๋ำลัง บัดนี้เฮาก็หายจากพยาธิเจ็บป่วยแล้ว บริโภคอาหารก็หายอิดอ่อน มีก๋ำลังก๋ายก็เป๋นปกติดีหลี ดังนี้เขาก็ได้ฮับความจมจื้นยินดี นมัสสามิ โสมนัสสะ บ่มีโลภะกายะ และเป๋นเหตุสันใด อันนี้แล เหมือนดังปุคคละผู้นึ่งถูกต้องจ๋ำและคอกจ๋ำ กันว่าเขาป๊นจากคอกเรือนจ๋ำแล้วโดยสวัสดี และบ่มีพยาธิอันใดก็ได้ เขาก็ได้ฮับบ่ได้เสี้ยงสิน เข้าของเงินทองอันใด เขาก็มากึ๊ดว่า เมื่ออันนี้เฮาก็ถูกจองจ๋ำในคอก บัดนี้เฮาป๊นจากคอกดังนี้ บ่มีพยาธิอันใด และทรัพย์สินเงินทองอันใดดังนี้ เขาก็บ่ได้เสี้ยง เขาก็ได้ฮับความจมจื้นยินดี โสมนัสสะในก๋านป๊นจากคอกนั้นเป๋นเหตุอันใดดังนี้แล ก็เปรียบเหมือนปุคคละผู้นึ่งได้เป๋นทาสคนใจ๊ผู้อื่น บ่ได้เปิ้งตั๋วเอง ในต้องก๋านเปิ้งเปื้อนและคนอื่น จะไปในตี้ใด ก็ได้ต๋ามตั๋วเอง บ่ได้ในกาละต่อมาเขาป๊นจากความเป๋นทาสคนใจ๊นั้น เปิ้งตั๋วเองได้ บ่ต้องเปิ้งคนอื่นเป๋นไตแก่ตั๋ว จักไปตางไหนตางใดก็บ่ได้ต๋ามความปอใจ๋ เขาก็เปิงมากึ๊ดว่าเมื่อก่อนนี้เฮาก็เป๋นทาสของเขา เปิ้งตั๋วคนเดียวบ่ได้ไปตี้สะตางใดบ่ได้ขาด บัดนี้เฮาป๊นจากเป๋นทาสคนใจ๊ บ่ต้องไปเปิ้งคนอื่นเป๋นไตแก่ตั๋วแล้ว จักไปตี้ไหนตางใดนี้ก็ได้ มีความจมจื้นยินดี โสมนัสสะ มีความเป๋นไตแก่ตั๋วนั้น เป๋นเหตุอันใดนั้นดีหลี เปรียบเหมือนปุคคละผู้นึ่งมีสัมปติจะเดินตางไก๋อันด่านป่าอาหาร ก็ยากมีภัยเฉพาะหน้า คือกาละต่อมาเขาก็ข้ามป๊นจากด่านอันนั้น บรรลุเถิงหมู่บ้านเกษม และปราศจากภยาอันตรายตังมวล เขาก็มาคิดหันว่าเมื่อก่อนนี้เฮามีทรัพย์สัมปติเดินตางไก๋ อันกั๋นดารหาอาหารก็ยาก และมีภัยอันตราย บัดนี้เฮาป๊นจากตางกั๋นดารนั้นได้ บรรลุเถิงหมู่บ้านสุขเกษม ปราศจากอันตรายโดยสวัสดีดังนี้ เขาเปิงได้ความโสมนัสจมจื้นยินดี มีภูมิมีสันฐาน อันเป๋นเหตุสันใด ดูกราโปธาปาตาภิกขุ พิจารณาหันยังนิวรณธรรมห้าประก๋านนี้ตี้ยังละบ่ได้ ได้ต๋นเหมือนดังนี้ เหมือนอันนึ่ง อันเปียธิ อันคอก อันเป๋นคาต้าน เหมือนเป๋นไต และกั๋นดารเป๋นตางไก๋กั๋นดาร และต้านมาพิจารณาหันนิวรณะห้าประก๋านสละละแล้ว เมื่อความบ่มีหนี้ บ่มีเปียธิ ป๊นจากคอก เหมือนความเป๋นไตแก่ต๋น เหมือนภูมิสันฐานเกษมสำราญดังนั้นแล เมื่อภิกขุพิจารณาหันนิวรณะห้าประก๋านนี้ละได้แล้ว ในต๋นย่อมเกิดความโสมนัส เมื่อเกิดความโสมนัสก็ย่อมมีปีติในใจ๋ ก๋ายก็สงบระงับ ต้านมีก๋ายสงบระงับแล้วย่อมได้เสวยสุข เมื่อเสวยสุขจิตย่อมตั้งมั่น ต้านสงัดจากกามา สงัดจากอกุศลธรรม บรรลุปฐมฌาน มีวิตกวิจาระ มีปีติและสุขเกิดขึ้นแก่วิเวก อยู่ในขณะนั้นสัญญาเกี่ยวโดยก๋ายมีอยู่เมื่อก่อนของต้านก็ย่อมดับไปแต่ดีหลี สัจจะสัญญาอันละเอียดมีปีติ และสุขอันเกิดแก่วิเวกย่อมเกิดขึ้น ภิกขุจื้อว่าเป๋นผู้มีสัจจะสัญญาอันละเอียด ปีติและสุขเกิดแก่วิเวกสัญญาอย่างนึ่ง ย่อมเกิดขึ้นเพราะก๋านศึกษาประก๋านดังนี้ นี้ก็เป๋นข้อตี้จะเปิงศึกษาแต๊ดีหลี ปุณณปาลังปาโปธาปาตา แถมข้อนึ่ง ภิกขุบรรลุทุติยฌาน มีความผ่องใสแจ้งสิ่งอันว่าในก๋ายนี้เป๋นธรรมเอกผุดขึ้น บ่มีวิตกวิจาระ เพราะว่าวิตกวิจาระสงบไป มีปีติสุขอันเกิดแก่สมาธิอยู่ในขณะนี้ สัจจะและสัญญาอันละเอียดอันมีปีติและสุขอันเกิดแก่วิเวกมีในก่อนและของต้านย่อมดับไป และสัญญาอันละเอียดอันมีปีติและสุขเกิดแก่สมาธิย่อมมีขึ้น ภิกขุจื้อว่าเป๋นผู้มีสัจจะสัญญาอันละเอียดมีปีติและสุขเกิดแก่สมาธิสัญญาอย่างนึ่งย่อมเกิดขึ้นเพราะก๋านศึกษาอย่างนึ่ง ปอยไปก็เพราะประก๋านศึกษา โดยประก๋านอันนี้แลก็เป๋นข้อตี้เปิงศึกษาอันนึ่ง ประก๋านนึ่ง ภิกขุมีอุเปกขา มีสติสัมปชัญญะ และเสวยสุขโดยก๋าย เพราะว่าปีติเสี้ยงไปก็บรรลุตติยฌานตี้พระอริยะเจ้าตังหลายสรรเสริญว่าผู้ตี้ได้ฌานอันนี้เป๋นผู้มีอุเปกขา มีสติอยู่เป๋นสุขดังนี้แต๊ดีหลี ในขณะนั้นสัจจะสัญญาละเอียดมีปีติและสุขเกิดแก่สมาธิในก่อนของต้านย่อมดับไป และมีสัจจะสัญญาอันละเอียดประกอบโดยสุขอันเกิดแก่อุเปกขาดังนี้ สัญญาอย่างนึ่งย่อมเกิดขึ้นเพราะก๋านศึกษาอย่างนึ่ง ย่อมดับไปโดยก๋านศึกษาประกอบโดยกั๋นดังนี้ นี้ก็เป๋นข้อตี้จะเปิงศึกษาแถมข้อนึ่ง ภิกขุบรรลุจตุตถฌาน บ่มีสุขบ่มีตุ๊กข์ เพราะละเอียดยังสุขยังตุ๊กข์ ลับเสียยังโสมนัสโทมนัส ก่อนนั้นแล มีอุเปกขาเป๋นเหตุหื้อสติบริสุทธิ์อยู่ ขณะนั้น สัจจะสัญญาละเอียดอันประกอบโดยสุขและเกิดอุเปกขาอันมีในก่อนของต้านดับไป สัจจะสัญญาอันละเอียดประกอบด้วยความบ่มีตุ๊กข์บ่มีสุขเกิดขึ้น ภิกขุนั้นจื้อว่าเป๋นผู้มีสัจจะสัญญาละเอียดประกอบด้วยความบ่มีสุขบ่มีตุ๊กข์ สัญญาอย่างนึ่งเกิดขึ้นเพราะก๋านศึกษาอย่างนึ่ง ย่อมไปเพราะประก๋านและประก๋าน แต่ตี้ได้ศึกษาและประก๋านนึ่งอีกอย่างนึ่ง อันนี้ก็เป๋นข้อตี้จะเปิงศึกษาประก๋านนึ่งแต๊แล ดูกราโปธาปะทะ ยังมีข้อนึ่งอันว่าภิกขุบรรลุอากาสานัญจายตนะฌาน มีอารมณ์ว่าอากาศบ่มี และตี้เสี้ยงตี้สุดนาดีล่วง และสัญญาล่วงไปโดยก๋านตังปวง โดยปฏิฆะสัญญาเสีย และบ่ใส่ใจ๋ยังสัญญาต่างๆ อยู่ในขณะนั้น รูปสัญญาอันอยู่ก่อนแลของต้านย่อมดับไป มีสัญญาอันละเอียดประกอบโดยอากาสานัญจายตนะอันเกิดขึ้น ภิกขุนั้นจื้อว่าเป๋นผู้มีสัจจะสัญญาละเอียดประกอบโดยอากาสานัญจายตนะฌาน และสัญญาแถมประก๋านนึ่ง เกิดเพราะก๋านศึกษาอย่างดับไปเพราะก๋านศึกษาโดยประก๋านนี้แต๊ดีหลี อันนี้นาก็เป๋นข้อควรศึกษา ดูกราโปธาปะทะ อันมีข้อนึ่ง ภิกขุได้บรรลุอากาสานัญจายตนะฌาน มีอารมณ์ว่าอากาศบ่มีตี้สุด เพราะล่วงรูปและสัญญาโดยประก๋านตังปวง โดยปฏิฆะสัญญาเสียแล้ว บ่ใส่ใจ๋ยังสัญญาต่างๆ ก็ในสมัยขณะนั้น รูปสัญญาละเสียได้ บ่ใส่ใจ๋ยังสัญญาต่างๆ ก็ได้ในสมัยใด รูปสัญญามีอยู่เมื่อก่อนของต้านก็ย่อมดับไป และมีสัจจะสัญญาอย่างละเอียดประกอบโดยอากาสานัญจายตนะฌานเกิดขึ้น ภิกขุนั้นจื้อว่า เป๋นผู้มีสัจจะสัญญาละเอียดประกอบโดยอากาสานัญจายตนะฌาน สัญญาประก๋านนึ่งเกิดขึ้นประก๋าน หื้อศึกษาโดยประก๋านนี้ นี้ก็เป๋นข้อตี้ควรศึกษาประก๋านนึ่ง ภิกขุกล่าวล่วงอากาสานัญจายตนะฌานประก๋านตังปวงแล้ว ก็ได้บรรลุวิชชาจรณวิญญาณัญจายตนะฌาน อันมีอารัมมณะว่าวิญญาณบ่มีตี้เสี้ยงสุดดังนี้ ในสมัยใดขณะนั้น สัจจะสัญญาอันละเอียดประกอบไปโดยอากาสานัญจายตนะฌานอันมีในก่อนของสมัย ภิกขุจื้อเป๋นผู้มีสัจจะสัญญาละเอียดประกอบโดยวิญญาณัญจายตนะฌาน สัญญาอย่างนึ่งแลเกิดขึ้นเพราะก๋านศึกษาประก๋านนึ่ง ย่อมดับไปเพราะก๋านศึกษา เป๋นข้อตี้ควรศึกษา โดยประก๋านดังกล่าวมานี้แล ดูกราปัตตา ภิกขุกล่าวล่วงวิญญาณัญจายตนะฌาน โดยประก๋านตังปวงแล้ว ได้บรรลุกิญจายตนะฌาน อันมีอารัมมณะบ่มีสิ่งใดแต๊แลอยู่ดังนี้ ในขณะนั้นสัจจะสัญญาอันละเอียดประกอบโดยวิญญาณัญจายตนะฌานอันมีอยู่ก่อนนี้ก็ย่อมดับไป มีสัจจะสัญญาอันละเอียดประกอบโดยกิญจายตนะฌาน และสัญญาอย่างนี้ก็ย่อมเกิดขึ้นเพราะก๋านศึกษา โดยประก๋านดังกล่าวมานี้แล แม่นว่าข้อตี้เป๋นก๋านศึกษาประก๋านนึ่ง ดูกราโปธา ภิกขุใน พระธรรมวินัยนี้ เป๋นผู้มีสังกะสัญญาอันป๊นจากปฐมฌาน ทุติยฌาน และฌานนั้นๆ ก็ย่อมได้บรรลุอากิญจัญญายตนะฌานโดยลำดับ เมื่อต้านดำรงอยู่ในอากิญจัญญายตนะฌานแล้วก็ย่อมเกิดความวิปริตกว่า เฮายังคืนนักแลกึ๊ดอยู่ ก็ยังกึ๊ดในใจ๋ว่าก็ยังชั่วอยู่ เมื่อเฮาบ่นึกบ่กึ๊ดก็หันจักดีแล กันว่าเฮายังนึกกึ๊ดอยู่ สัญญาของเฮาเหล่านี้ก็เกิดเปิงดับไป สัญญาอย่างอันหยาบเหล่าอื่นก็จะเกิดขึ้น จะนึกแต๊ดีหลี บ่นึกบ่คำนึงเถิง กันว่าแล้วต้านก็บ่นึกบ่คำนึงเถิง สัญญาเหล่านั้นก็ดับไป และสัญญาอันหยาบเหล่าอื่นก็บ่เกิดขึ้น ต้านก็ได้นิโรธาแล ดูกราโปทะ อันว่าก๋านเข้าอภิญญา และสัญญานิโรธะแห่งภิกขุผู้มีสัมปชัญญะความฮู้สึกตั๋ว โดยลำดับย่อมมีดังได้เตสนามานี้แลนา เตสนาในโปธปาตสูตรผูกต้นก็บังคมสมเร็จเสด็จ